Hey guys, me too. Welcome back to my channel. Today we're watching episode 2 of The Middleman's Love. Episode 1, good start. Actually, I don't have to say this because I talked about this on TikTok a little bit. And it said, like, there is mixed reviews on this show. A lot more negative reviews compared to positive review. But I don't know if this is, like, the more psychologist, like, mindset in me. Because I really see this character, like, people are saying, oh, Jade is such, like, a cartoon-esque character, too, like, extra, it's giving them, like, see your crush on you, you know, too much, but I don't know, is it because that I've seen Bed Friends, and I'm comparing it to Bed Friends, and Uh's character as well, but also just think, based on my research on people who are overly positive, and who are, like, it's just, like, the way, I don't know if it's the way that Yim is acting Jade out or what, but it does seem like this positivity is not what it actually is. Like, it feels so fake, and, like, not because it's acting as bad, it's more of, like, they're doing this on purpose. There's a much darker, sadder story for Jade as a character. And I talked a lot about this, about how he seems so excited to be called the middleman, being the middle child, being the one who has been relying on messages and always being the extra character, not the main character. It just feels like it's gonna hit him one day. Like, he's just putting on this persona to make everybody see him happy. He's a person who wants everybody around him to be happy, so he's willing to sacrifice himself to really make the people around him happy. So I think that is what we're going to explore and see throughout this show, and see how he's able to become the one receiving one, the one getting the attention and stuff like that from, what's Tudor's character's name? I don't remember his name. Sorry. But yeah, from Tudor's character. So yeah, excited to see how this is going to go. Without further ado, let's go. Oh, apparently not a lot of people knew who he was. Because the trailer kind of already told you who he is. So people are like, oh, like this man. But I think obviously they want people to think that this is like this like person that he's really close to, Jade. But it's his brother. I think they want us to be in like his, Mai's like point of view. Oh. Jade in the being in the middle again. Co-worker. Okay, but like also, so Jay is a middle child, so he has two older siblings and two younger siblings as well. Big family. Oh my gosh. The way he changed his tone. Mai, it's his biological brother. You don't need to be this sad. Oh, this is imagination. พี่ชายพี่สวัสดีครับสวัสดีครับมานอนด้วยกันเหรออู้ภาวครับผมแค่มาส่งพี่เจดครับแล้วทำไมไม่นอนด้วยกันไปเลยยังไงก็ทำงานที่เดียวกันอยู่แล้ว Don't phrase it like that เพราะว่าไอ้เจดเนี่ยมันเป็นคนประเภทชอบนอนดิ้น
ละเมอเนี่ยโอ้โหฟาดโดนฟาดนี่ฟาดโดนแขนฟาดโดนท้องThat's such an older brother thing to do, though. My, รู้หมดเลยอ่ะ My, ไม่ต้องนอนนี่หรอกคอนโดไม้อยู่ตรงข้ามนี่เองไม้ถึงให้ติดรถกลับมาด้วยตลอดไงสรุปใครดูแลใครเนี่ยก็ประสานกันดูแลแหละเนาะไม้ครับ Though Jade is older, My is the one taking care of him. Cute. นี่พี่เจซื้ออะไรมาเจ้าแม่ให้เอากับข้าวมาฝากไก่ผัดขิงแกงเลียงกุ้งสดแล้วก็สลัดผักขอบคุณครับแล้วเชมไม่มาเหรอคิดถึงหลานะโอ้โหนี่เกินไปเกินไปเราอ่ะไม่ได้มาด้วยหรอกเดี๋ยวพี่ต้องไปเข้าคลินิกแล้วพี่ไปนะไม้พี่ฝากให้เจมด้วยนะครับผมจะดูแลอย่างดีเลยครับพี่เจมเจมดูแลตัวเองได้นะโอ้โหไม่ต้องมาพูดเลยฮะแค่โทรศัพท์นี่ยังติดต่อไม่ได้เลยข่าวหน้าพี่เจมติดต่อพี่เจมไม่ได้พี่เจมทักผมมาได้นะครับ Oh my gosh It's the moves he's making Love that พี่ขอไลน์เราไว้หน่อยแล้วกันนะนี่ครับ Thank you พี่ไปละบ๊ายบายพี่เจสสวัสดีครับ Sign of approval like you got this man มีแค่สองกล่องอ่ะพี่กินไม่หมดหรอกจะดีหรอครับพี่เจตถือซะว่าแทนคำขอบคุณที่เดินมาส่งอ่ะขอบคุณครับพี่เจตไปกลับบ้านได้แล้วบ๊ายบายบ๊ายบายครับสติ๊กเกอร์ใหม่เหรอแจนเจ๋งอ่ะนี่ของโปรดพี่เจตกับเจตไงมามาไม่รู้จริงหรือว่าเจตชอบกินไก่ทอดหรอมาเอ้าทุกครั้งที่มาบ้านก็กินแบบนี้ไม่ชอบหรออ่ะเดี๋ยวครั้งหน้าพี่ซื้อไก่ทอดไปฝากนะโอ้ยพี่เจตเห็นเจตพูดนี้ทีไรเนี่ยไม่เคยได้กินเลยอ่ะครั้งหน้านะเอาชานมไข่มุกกับโดนัทมาให้เจดด้วยนะไอ้เราเนี่ยก็กินแต่ของไม่มีประโยชน์นะเจดตั้งแต่ออกไปอยู่คนเดียวนะกินอาหารแบบนี้มันไม่มีประโยชน์รู้ไหมพี่เจดเขาถึงซื้อสลัดไปฝากไงกินผักบ้างไหมเจดแกงเลี้ยงก็มีประโยชน์ผักก็มีประโยชน์กินผักเยอะๆเดี๋ยวนอนดึก Maybe he only has one on each side. Maybe I think in the novel he has two.What you have in your notebook, buddy? Care to share? ป่านนี้แล้วเท่าไหร่ผู้หักน้ำเลยลูกไม้รถมันติดนะครับไม้พี่ถึงคอนโดยังครับอ๋อเหนื่อยแย่เลยเห็นไหมแม่บอกแล้วว่าให้ไปฝึกงานกับพี่แมนแม่จะได้ไม่ต้องเป็นห่วงแต่เราอะดื้อผมฝึกมาเดือนนึงแล้วนะครับไม่มีอะไรต้องห่วงเลยครับจะไม่ให้เป็นห่วงหรือยังไงลูกชายคนเล็กของแม่ทั้งคน
อ๋อ he's the chicken babyed อีกอย่างพี่เจดก็ดูแลมาดีมากเลยครับประโยคเนี่ยพูดทุกวันเอาไว้เวลาแม่ไปหาเนี่ยพาพี่เขามาเจอแม่บ้างนะแม่ชักอยากเจอแล้วสิได้สิครับแม่ What's the confidence he has he's like นะ it's gonna be mine มีไม้โทรหาใหม่รักแม่นะครับYou're FaceTiming with your shirt off, sir. พี่เจดเป็นอะไรหรือเปล่าครับอ๋อไม่เปล่าอ่ะคือพี่ซุ่มซ่ามเล็กน้อยอ่ะโอเคเราผมจะโทรมาบอกพี่เจดว่าผมถึงห้องแล้วอาบน้ำเรียบร้อยแล้วนะครับโทรมารายงานทุกวันเลยนะพี่ลืมเอาน้ำสลัดให้ไม้ไปเลยอ่ะไม่เป็นไรครับในตู้เย็นผมมีอยู่ขวดนึงพี่เจดอาบน้ำหรือยังครับ This is not normal intern and พี่เจดจะนอนหรือยังครับ What was intern boss relationship here ยังอ่ะพี่ยังไม่ง่วงให้ผมคุยกับเพื่อนนะครับพี่เนี่ยอยากหาเพื่อนคุยเรื่องผีพอดีเลยเอ้าว้าอยู่คนเดียวป่ะกลัวผีป่ะอยู่คนเดียวครับไม่กลัวแต่พี่เจจะกลัวไหมครับพี่กลัวแต่พี่ก็ชอบฟังอ่ะเมื่อก่อนนะมีเรื่องเป็นลุงเนี่ยให้มันฟังเป็นเพื่อนตลอดแต่พอมันมีแฟนแล้วก็ talking about แต่นี่ถึงตอนนั้นแล้วก็สนุกดีนะ You want a boyfriend? Ask him เมื่อก่อนนะฮอตมากโอ้แต่พอมีคิงเป็นแฟนนะพี่ก็สบายใจขึ้นเยอะเขาดูเหมาะกันดีนะครับ Oh, because like he's always worried about him because he's always been like treated badly. วันสองคนเลยนะเมื่อก่อนมันไม่ค่อยถูกกันไปมาก็ได้เป็นแฟนกันซะงั้นแล้วพี่เจนนะครับพี่ทำไงพี่เจนมีแฟนหรือยังครับยังอ่ะStop it.
Honestly, I don't think they could have casted a better actor for Jade than him. Like, it's, I'm not trying to say that, like, Tommy and Jimmy wouldn't look good as Dip, but it's just the way that, I don't know, maybe it's because, like, I see him acting, like, a little goofy sometimes, too. And, like, Jade's character is so, like, unique that, like, it really matches Yoon's personality as well. Yoon being really unique. I think, I just, I don't know, maybe, I don't know why. I just think Yoon has a really interesting personality. เจ๊ใจเย็นไม่ต้องเครียดคอยคอยนี่เจ๊คนในนะรู้ยังพี่เจ๊ผมขอก่อนนะนุ่นเลยต่อสุดขอก่อนโอ้เฮ้ยยกขึ้นไอ้กันกูตอกว่าOh no! No, he's gonna be late. It's gonna work, and but he's gonna be late. No. สาย1นาทีโดนหักเงินแน่เลยอ่ะอุ๊ยวันนี้เป็นวันแบดเดย์โอ้ยชื่อ7ขนาดเครื่องสแกนยังไม่เป็นใจหวยก็ไม่ถูกโชคก็ไม่เข้าข้างชื่อ7ไม่มีอะไรดีเลยอ่ะแล้วอย่างผมนี่พอจะนับว่าเป็นเรื่องดีๆในชีวิตของพี่เจได้ไหมครับ Not the time boy Not the time ผมล้อเล่นนะครับขอบคุณมากนะครับไม่ใช่ความผิดของพี่เจเลยเครื่องมันรวนอีกอย่างวันนี้เราก็ออกสายกว่าปกติด้วยนี่ครับ His money's not coming back อยากได้อะไรสดชื่นสดชื่นอยู่พอดีเลยไหมเหมือนเคยขอบคุณนะไม้รู้สึกดีขึ้นเยอะเลยอ่ะไม่ต้องขอบคุณผมหรอกครับเจต้องขอโทษพี่เจตมากกว่าขอโทษทำไมพี่ดิที่ต้องขอโทษไม้อะที่เมื่อคืนอะคุยจนถึงดึกเลยผมชอบคุยกับพี่เจตครับสนุกดีพี่ดิต้องพูดคำนี้อะไม่อยากจะเชื่อเลยว่าคนคุยเก่งแบบเนี้ยแต่ยังโสดอยู่เหมือนกันนะไม้อะไรเก่งโสดนะครับเอ้าใครก็โสดนะI forgot we got another intern. God, give me a sword, though. Pa, who like that, Mai? ตอนนี้คนในออฟฟิศเขาพูดกันว่ามันมีคนโดนผีลอกWhy is there so many ghost stories? พี่เอื้อเชื่อไหมไม่อะตอนแรกผมก็ไม่เชื่อเว้ยแต่ว่าตอนนั้นที่ผมเข้าห้องน้ำอะผมได้ยินเสียงคนเคาะผนังดังก๊อกก๊อกก๊อกIt's Mark. Hey.
Ooh, scared me a little bit. I knew it was coming too. It's gonna be Mark. Open the freaking door. Sorry, I'm like, I don't get scared in these kind of things. Like, I'm not scared of ghosts. Like, I always want to meet a ghost. Oh, yes. Let the one who likes talking about ghost stories open the door. Oh! That was Mark. Magic is Mark, like, using the bathroom to serve their boss. ถ้าพี่ไม่รู้พี่ก็อย่าพูดดิไม่งั้นคนที่ไหนเขาจะมาปิดไฟห้องน้ำตอนที่ผมอยู่วะใช่ไหมพี่เอื้อพี่เอื้อก็อยู่ตรงข้างนอกนี่ไม่เจอใครเนาะก็ไม่เห็นนะหรือว่าอาจจะเป็นแค่ไฟตกก็ได้ปะผมว่าไม่ใช่อ่ะพี่ผมว่าเป็นผีนี่แหละสาวๆที่ออฟฟิศข้างล่างเขาก็พูดกันใหญ่เลยว่ามีผีอยู่ในตึกไปทำงานไปกันพี่คิงผมพูดจริงนะเว้ยพี่ถ้าพี่ไม่เชื่อพี่ก็ถามน้องแจนกับน้องนุชได้นะมึงจะให้กูถามให้งานเข้าบ้านกูไงไปเลยไปเจดพี่เจดรู้เรื่องไหมอะเรื่องอะไรวะผมข้างล่างเขาเล่ากันว่าช่วงดึกๆหลังตอน2ทุ่มคนที่อยู่ทำโอทีดึกๆจะชอบเจอเรื่องแปลกๆโดยเฉพาะพวกคนที่ลงลิฟต์ไปคนเดียวเขาว่ากันว่าลิฟต์มันจะชอบไปจอดค้างที่ชั้น6แต่พอออกมาดูมันก็ไม่มีใครอ่ะบางคนก็บอกว่าได้ยินเหมือนกับเสียงคนเดินตามแต่ที่จริงชั้น6ไม่มีออฟฟิศไหนกล้ามาเช่าอยู่หรอกเขาลือกันว่าฉะนั้นน่ะมีคนตายโอ้ยโอ้ยกากลัวพี่เจนพี่การน่ะเล่าซะกากไม่ทำให้เข้าห้องน้ำคนเดียวแล้วเนี่ยเออจริงกูด้วยมึงเลยกันIt's only the three of them being scared. พวกมึงได้กินอะไรแปลกๆวะว่ายังไงหรือว่าเราโดนดีแล้ววะมึง He farted. อ๋อกินตัวผมเองมาแล้วครับนานๆทีสั่งข้าวกินข้างบนก็ดีเหมือนกันเนอะผมว่าพี่เจดไม่อยากลงลิฟต์มากกว่าเปล่าเฮ้ยเฮ้ยรู้นะกลัวเรื่องที่การเล่าใช่ไหมล่ะเฮ้ยเปล่าๆๆผมไม่ได้กลัวอะไรเลยพี่อ่ะฮะโอ้ยโอเคพี่งั้นเดี๋ยวผมลงไปกินข้าวแล้วนะพี่เอาอะไรไหมเฮ้ยฝากเชิญน้องแผ่นมาแก้วนึงดิโอเคพี่เฮ้ยอาการพี่ว่าพี่หิวแล้วเหมือนกันเดี๋ยวขอลงไปกินด้วย You're not afraid ไปไปห้องน้ำเพื่อนเราหน่อยดีทำไมอ่ะหรือว่าการ์ดก็กลัวผีเหมือนกันอะบ้าใครกลัวไม่มีแล้วเสียงสูงทำไมอะเสียงต่ำก็ได้ไปเป็นเพื่อนเราหน่อยนะได้ไหมอ
Japanese school uniforms. Stop it. This show is like a show like for Jay like shipping people together or something like that. It like reminds a show like how a BL fan, like kind of like an extreme BL fan, will like see the world, you know? อ้าวตงไปไหนอ่ะห้องน้ำเดี๋ยวเราไปด้วยรอแป๊บนึงดิไม่มายชอบกันใช่ป่ะไม่ต้องเขินพี่นะแต่เดี๋ยวพี่ช่วยเองเอานะเปล่านะครับผมไม่ได้ชอบกัสผมมีคนที่ชอบแล้วครับ He's like I read it wrong เดี๋ยวจะเอาผ่าแน่เลยสมัครงานนะแล้วที่ไหนบอกว่าทำงานง่ายๆสบายๆเนี่ยไม่ต้องไปเชื่อมันไม่มีอยู่จริงมาร์ก I don't even know your character's name นี่ไม่ทำอะไรไม่กลับอีกเหรอคือผมกับพี่เจตบ้านอยู่ทางเดียวกันแล้วครับเลยอยู่รอช่วยพี่เจนก่อนจะได้กลับพร้อมกันเออใช่คือพรุ่งนี้ตอนเย็นน่ะพี่จะพาทุกคนไปเลี้ยงคาราโอเกะกันไม่แน่ใจว่าไอ้มงคลมาบอกพวกเราหรือยังยังครับยังครับเอ้าเหรอสงสัยเขาจะลืมงั้นมาไปด้วยกันนะครับโอเคเดี๋ยวพี่ขอตัวก่อนสวัสดีครับสวัสดีครับพี่บาสบาสเดี๋ยวพี่บาสพี่บาสเป็นอะไรหรือเปล่าครับไม่เป็นไรเราก็รีบทำงานนะจะได้รีบกลับSomething's up. ถ้าพี่บาสเป็นไรเนี่ยปรึกษาเจดได้นะไม่ว่าจะเรื่องความรัก See, he always wants to help other people. He doesn't want to. ปรึกษาได้หมดเลยนะพี่ใครให้ปรึกษาเจดทั้งนั้น He doesn't want people around him to have inconveniences. ที่ไม่มีใครปรึกษาเลยเรื่องเงินอะเพราะเจดก็ไม่ค่อยมีครับเข้าใจไหมนะเจดพี่โอเคงั้นรีบกลับนะแล้วก็ฝากดูแลน้องด้วย He always thinks about others and these the people who always thinks about others always forget about themselves See and it bothers him when he can't help others พี่เจดครับพี่เจดคิดเรื่องพี่บาสอยู่หรอครับเปล่าพี่ไม่ได้คิดเรื่องนั้นพี่กำลังคิดคาราโอเกะรอบนี้พี่จะร้องเพลงอะไรดีอ่ะ
หากเธอเคยรักใครเธอก็คงก็หูยคาราโอเกะนี่ของชอบพี่นานาไม้ That seems like he's masking it. พี่ต้องสาวมารอบนี้ He's using a mask. I'm not reading this too deep. I feel like I'm reading this too deep.I think he's trying to mask. He actually was concerned. Like, he felt bad. But, like, he doesn't want other people to see that he feels bad about the situation. Like, about what he, like, how he feels. Because he wants to be positive and be the go-getter, like, happy, positive person for others. Careful of the ghosts. Woo! Not get passing away! Woo! Ooh. Mike? Oh, it's mine. Mike? Hey, Shia! Oh, not the legs. Y'all, I cannot see. Did I lift such? Ooh. Not their first kiss. That's not a kiss. Let me show you what a kiss is. Their scene from Cutie Pie. One of the best kiss scenes I've seen from Dumundi. He's too scared to even think about it. Everybody gotta fix their electrical system here. It's not toothpaste. I've heard people doing that, like using the wrong thing. Instead of contact solution in my contacts case, I put makeup remover. That would have been so bad, but I caught it. It was not makeup, it was micellar water. The bottles are kind of similar. He's so whipped. Look at him. Oh my gosh. Hey,
Run. อะอเมริกันโม่เข้มแข็งเราชงไว้ให้ไม่เอาอ่ะเราชงแต่แบบพี่ตรงชอบเลยนะนี่จะเย็นชาใส่กันไปถึงไหนเนี่ยทำขนาดนี้แล้วเนี่ยไม่รู้ไงว่าเราชอบอ่ะ So up front Love that อย่าคิดว่าจะยอมแพ้นะแบบนี้สเปคเลย เราชอบคนที่เขาไม่ชอบเราอ่ะมันดูลำบากดิมึงนี่อาการหนักแล้วนะ Oh, he definitely likes all those spots. He definitely likes him back. And earlier at the bathroom, he's like, he hurt him. That's why he went to the bathroom. อี๋ขมปีเลยชอบไปได้ไงวะเนี่ยโอ้ยเฮ้ยโอ้ยเฮ้ยพี่เจ็ดขอโทษครับโอ้ยโอ้ยเป็นไรไหมเนี่ยพี่ไม่เป็นไรอ่ะพี่ไม่ได้คิดอะไรอ่ะฮะพี่แบบว่าพี่ไม่ได้เป็นไรพี่เจ็ดแล้วไม่ชงกาแฟแล้วครับ He looks like Pond. I just feel like Doesn't he look like Pond? ทำไมออฟฟิศนี้มีคนแปลกๆวะเราอยู่ในออฟฟิศนี้หรือว่าอะไรก็แปลกวะ โอ้ยหยุดคิดสักทีทำตัวปกติไปเจ็ดคิดนั่นไม่ปกติกว่ากูอีกพี่บ้านครับเอาเจ็ดพี่บ้านมานั่งทำอะไรคนเดียวครับเปล่าพี่บาสเป็นอะไรหรือเปล่าครับคือเรื่องที่บ้านพี่ดิมารยาทอ่อนผมเข้าใจครับพี่บาสคือตอนนี้พี่ก็ไม่รู้ว่าพี่ควรทำตัวไงแล้วอะFor a moment, I was like, oh, he has a boyfriend, but no. Wrong series. That was Mark's character in Step by Step. คือแฟนพี่อะดิช่วงนี้เขาเป็นอะไรไม่รู้อะโมโหก็ง่ายแถมขี้ระแวงอีกด้วยเหมือนจะเขาจะคิดไปเองว่าตอนนี้พี่กำลังมีคนอื่นอะคือเคสของพี่บาสเนี่ยพอรักมากๆก็จะมีอาการหึงหวงตามมาได้ครับพี่ He sounds like a pro. He's like I'm a professional. I'm gonna tell you what to do. แฟนพี่ตอนนี้อาจจะมีเรื่องเครียดอยู่ก็ได้นะครับพี่บาสลองหาเวลาคุยกับแฟนพี่ดูนะครับก็ดีเหมือนกันนะ I like him giving advice. แต่เจ๋ก็รู้เรื่องความรักเยอะเหมือนกันนะเนี่ยครับคือผมเคยฟังไลฟ์โค้ชคนหนึ่งเขาพูดนะครับพี่โอ้จริงเหรอขอบคุณมากเจ็ดคือบางทีพี่ก็ไปฉาเจ็ดนะอยากมีความสุขให้ได้เท่ากับเจ็ดบ้างเวลาเจอเรื่องเครียดอะไรเจอปัญหาอะไรก็ไม่ต้องคิดเยอะอะไรขนาดนั้นSee that change? There's a change. He just hides it well. ทุกคนก็มีเรื่องเครียดกันหมดแล้วครับพี่แต่ผมแค่ไม่อยากเครียดตอนนี้เท่านั้นเองงั้นแสดงว่าเจ๋อก็มีเรื่องที่ต้องให้คิดเยอะเหมือนกันหรอกนิดหน่อยเองครับแต่
ถ้าผมได้ร้องคาราโอเกะคืนนี้เนี่ยก็อาจจะช่วยผมได้เยอะเลยนะครับพี่บาสงั้นเราจะมัวนั่งทำอะไรตรงนี้เนาะไปไลฟ์กันดีกว่าครับ It's the small thing. I think the show need you need to pay a lot of attention to the details of Jade.ยินดีต้อนรับน้องๆฝึกงานทุกคนกับกิจกรรมสังสรรค์ประจำแผนกของเราใครอยากสั่งอะไรสั่งได้เลยนะเพราะว่าบริษัทเราเนี่ยมีบัดเจ็ตไฮ้กินอะไรดีอะตองไม่รู้ว่าอะไรก็ได้อะ so natural นี่มันอร่อยอร่อย so natural ooh นายก็ต้องเป็นเราแล้วป่ะที่อร่อยที่สุดในร้านนะすいませんオーダーをお伺いしますお願いします so smooth he is so smooth น้องไม้ดื่มไหมครับผมต้องขออนุญาตพี่เจดก่อนนะครับโอ้ why obviously no because he drives him home อ๋อพอดีผมขับรถมาครับให้เจดขับกลับดิวันนี้วันของน้องๆดื่มเลยใช่ดื่มเลยเดี๋ยวพี่เนี่ยดูแลน้องๆให้เองไม่ต้องห่วงงั้นก็วันนี้ทุกคนก็สนุกกันให้เต็มที่เลยนะครับถือซะว่าเป็นการเลี้ยงต้อนรับเด็กๆด้วยละกันแล้วก็ขอบคุณทุกคนมากนะครับผมที่ทำงานกันมาอย่างหนักเลยครับขอบคุณครับและอย่างนึงพี่ก็อยากจะบอกว่าพี่ต้องขอบคุณเจดมากนะที่ช่วยเป็นที่ปรึกษาเรื่องความรักให้พี่พี่เจดเนี่ยนะกันไลว์ what the fuckทำไมนี่พูดมันดีๆได้กันบลาไอ้เจนรู้ไหมก่อนที่มึงจะช่วยคนอื่นอ่ะเอาเรื่องตัวเองก่อนดีไหมโอ้ยนี่รักเจ็บนะไอ้เอ้อเอาคีย์ไปเก็บเลยขอไปชอลูกคอละวู้วไลท์กอลหาเจอใครรักใครI'm in the back. Oh, beautiful. So much energy.ดื่มเท่าไหร่ครับคุณอนนท์ถ้ากลัวกลับไม่ไหวเดี๋ยวมีเบอร์การไปส่งนะต่อให้ไม่ดื่มก็กลับไปกันอยู่ดีป่ะเฮ้ยเฮ้ยมาจีบแนวตรงนี้แยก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 ไอ้ชิงมาร้องเพลงหน่อยมึงอ่ะไม่เอาอ่ะนุ่นให้เด็กมึงนุ่นไม่ร้องสักเพลงนึงร้องเก่งนะครับเราเรียนเข้ารอบเราเรียนเข้าร่วมตั้งอะไรหนึ่งมาพี่เจดครับน้ำไม้โชว์สักเพลงหนึ่งCopyright They put a camera up here and everybody's just staring at the camera. I love that.
ป็นของเธอไม่ว่าสถานะใดจะให้เป็นYou know what this show kind of reminds me of? She-Hulk, for some reason. It's like it's enough comedy to make us laugh, but there's still gonna be like an overarching storyline that's gonna be playing out, something like that. And they're slightly like fourth wall breaking from Jade's character and sometime occasionally from Mai as well. So it's very interesting. Yes, you, buddy, you. I'm thinking about who. What did he tell you? Dude, he told you he doesn't even like him. Come on, with Gada. I thought you understood it, right? Hey, dude, I asked Mike, right? Even if he doesn't answer, it's okay. But I think he might just be scared to answer.I should turn the volume. And isn't Tong right there? He hears everything. We get jealous. It is Tong. มาฟังเลยร้องพ่อกว่าเยอะมานี่โอ้พี่ว่าคนคลองไมค์แบบนี้ยาวแน่เลยว่ะไปเข้าน้ำก่อนนะพี่เจครับเดี๋ยวผมไปเป็นเพื่อนครับรอบนี้ร้องเพลงไม่คุ้มเลยว่ะไม้เอ้าเมาปะเนี่ยหน้าแดงหมดแล้วนี่ checking his breath ยังครับผมยังไหวถ้าเมาก็พอนะไม่ต้องไปฟังอีกคิงมากหรอกไปเอ้ากูขอคุยกับไม้แป๊บดิมีอะไรกันอ่ะcaught on that Mai likes him okay เรื่องปะเนี่ยป้าวอ่ะเห็นรองเท้าไม้สวยดีอ่ะก็เลยอยากถามว่าไปพีที่ไหนมาOh my gosh. Jed. You didn't go to the bathroom, right? Yeah. You said you're tired, right? Okay, we got supportive Jade during King's-ish like, relationship thing. Now we got supportive. Well, supportive, like protective. You didn't want to ask me about the shoes, right? You like Jade, right? ครับผมชอบพี่เจดขอให้ผลหน่อยดิผมชอบพี่เจดที่เป็นพี่เจดแล้วผมก็ชอบตัวเองเวลาอยู่กับพี่เจดด้วยอยากทำตัวให้ดีขึ้นก็เพราะเขาอยากทำให้พี่เจดมีความสุขครับไอ้เจมันเคยมีแฟนมาแค่คนเดียวพี่พูดในฐานะที่พี่สนิทกับเจดนะไม้จะทำอะไรอ่ะคิดดีๆนะ Could be that relationship was traumatic คิดดีแล้วครับพี่ไม่ได้จะห้ามนะไม้แต่พี่อยากให้มาคิดได้เยอะตอนนี้เจเป็นพี่เลี้ยงฝึกงานของมาอยู่ทำงานด้วยกันถ้าเกิดอะไรขึ้นมาที่มันต้องผิดใจกัน
หรืออึดอัดกันมันจะลำบากไหมเข้าใจครับพี่เอื้อผมเองก็กังวลเหมือนกันเรื่องที่ผมมันแค่เด็กฝึกงานแต่ผมปล่อยพี่เจตไม่ได้เหมือนกันครับชอบพี่เจตมากจริงๆครับจีบพี่เจตอ่ะมันยากหน่อยนะเรื่องนี้ผมรู้ดีครับพี่เอื้องั้นถ้ามีอะไรอยากปรึกษา We got the best friend approval! Yes! We got the big brother's approval, the besties approval. ไปไปห้องน้ำเถอะเดี๋ยวเจสงสัย The way I love so much.Beautiful song. มึงไปไหนมาเนี่ยนี่พี่เทไว้ให้ Now we need the other best friend, the childhood best friend's approval. I think he gets in the bro way. Getting him drunk. ไหวไหมเนี่ยไหมไหวครับไม่เป็นไรหรอกที่รักนานๆทีเนาะเดี๋ยวเจพากลับเองครับเฮ้ยไม้ครับไม่ไหวก็ไม่ต้องนะผมยังไหวครับพี่เจดYou can see King is being very protective as well. Look at that. He's being very protective of Jade too. Go on. Sean. Why, ma? Well. Oh my. Oh my gosh. Hey, why, na, ที่รัก Wait, my.สภาพไหนบอกไม่เมาไงขอบมึงโห They're doing this because they love you Jade สรุปคือไม่ไหวแล้วดูแลน้องด้วยแล้วกันเดี๋ยวพี่ขอตัวกลับก่อนนะครับสวัสดีครับสวัสดีครับสวัสดีครับบอกอย่าเพิ่งบอกรอผมก่อนผมกลับด้วยไปด้วยไปด้วยไปด้วยพี่บาสกับพี่มงคล Who's paying? แล้วดีนะล้างจานที่ดีก่อนไม่งั้นได้ล้างจานกูกูว่ามันดึกกันแล้วอ่ะกลับนะงั้นเชียร์ยังไม่ส่งน้องเลยนะได้คอนโดใกล้กันใช่ไหมมึงไหวปะไปดิโอเคกูไม่ได้ดื่มเว้ยโอเคได้ก็เดี๋ยวกูกับเอื้อไปส่งคนอื่นเองนั่นพี่คิงส่งผมด้วยนะรอบนี้รอบที่แล้วผมนอนที่ร้านจนถึงเช้าเลย That's so sad ตรงกับกัสอยู่ด้วยกันใช่ปะอยู่ที่เดียวกันใช่ไหมครับหอเราอยู่ใกล้กันพวกมึงกลับก่อนเลยนะไม่ต้องรอกูเดี๋ยวกูรอจ่ายตังค์เอางั้นเหรอโอเคไปมากันไปพี่คิงบ๊ายบายขับดีนะพวกมึงบ๊ายบาย Do you really got this, Jay? I feel like you don't got this. Oh. I don't know.
was touching. Oh. That smile, Jade? Throw up. Oh, come on. That means they're not gonna kiss. Oh. Oh, the shirt coming off. Oh. Not the camera in the toilet. What is this? Not the pan, sir. ชอบใครกันแน่เนี่ย There's no subtitles เจดไปนั่งรอแป๊บนึงนะครับเดี๋ยวผมทำอะไรให้กินพี่เจดอยากรู้เหรอครับว่าผมชอบใคร Hey, this episode was something. Okay, this episode does feel a lot less cartoon than episode one, and like I said, I think it was a setup for episode one to be more cartoon, to introduce Jade's character and how his personality is. I think we focused a lot on Jade's character last episode, so I think that is meant to be like that. And obviously this episode, we got to get to see the wider perspective of everything. We got to see just like the other characters a little bit more as well. And so with that, and also even a little bit of Mai and how, like, his background and everything. And it's kind of like the conversation at the end with and Mai and everything, even the actions with King, like getting him drunk and everything, is being very protective friends because King and are Jade's best friend and stuff like that. So I just really love that side of thing, just being protective, because we did see Jade being very supportive, very protective of and also being very, very like close to King as well, because they were childhood friends and everything. So I just really like how it's bringing, we're pushing along to, they're doing the same to him the way he did to them. And I just like, it's very interesting, just like just throughout this episode we see these moments of like very seriousness, but then like we got pushed out that seriousness really quickly. And I think it's just Jade's personality. This is what we're experiencing, Jade's personality, what he's doing in his mind. It's like he wants to protect and make sure everybody around him is happy, so he'll do whatever it takes. And when he can't do that, he does dwell on it a little bit, but he doesn't want other people to be affected by his like kind of emotion, so he tries to mask it by saying, oh, I want to sing karaoke and stuff like that, and then making a joke out of it so that people won't worry him. And I think that kind of reflects through his family a little bit too, being the middle child, and like his parents like always telling him what to do and do this stuff like that. And it's like, I think it has to be how he raised, but it also possibly could be how his first relationship was, because like that I don't know how much they're gonna play into the first relationship thing. I don't know, not as much, because that would be really similar to Bed Friends, how a past relationship really affect a person and stuff like that. That's too similar to Bed Friends, so I think that it's slightly different. It's more Jay understanding himself and experiencing something different from what he's normally felt. So yeah, that's pretty much for my reaction. Thank you so much for watching. Please like, comment, subscribe, and follow me on my social medias, and down below. See you next time. Bye.